โลเก สังโฆ อุปปันโน โลเก ว่าพระพุทธเจ้าได้เกิดมาแล้วในโลกเป๋นปฐมดวงแก้วดวงแรก ธัมโม อุปปันโน พระสัทธรรมกำสอนของพระพุทธเจ้าได้เกิดขึ้นมาแล้วในโลก สังโฆ อุปปันโน พระสังฆเจ้าได้เกิดมาในโลกนี้ ซึ่งก็ได้เข้าไป พระติฆปัญญานี่นะ ก็ได้เข้าไปกราบทูลถามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งพระองค์ก็ได้ประทับอยู่ในพระเจตวันมหาวิหาร ซึ่งเป๋นตี้อยู่ตี้นายอนาถปิณฑิกะมหาเศรษฐี ได้สละทรัพย์ 54 โกฏิ ได้สร้างถวายเป๋นตานอยู่ในเมืองสาวัตถี ในขณะนั้นนี่ ก็มีพญาอินทาธิราชเนาะ ได้เข้ามาถามองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ถ้าพระองค์ได้เข้าสู่นิพพานไปแล้ว อันว่าสรีระแห่งพระองค์จะหื้อผู้ข้าตังหลาย ซึ่งเป๋นสาวกหรือว่าเป๋นเตวบุตรเตวดาได้เยียะจาใด องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้อู้ว่า โอ้ พญาอินทาธิราชพร้อมด้วยสาวกะตังหลาย ในกาละต่อไปไปหน้า เมื่อเฮาพระตถาคตได้จากโลกนี้ไปเข้าสู่มหาเนรปานแล้ว จักมียอดกษัตริย์ต๋นนึ่งจื้อว่าอชาตศัตรู พระเจ้าอชาตศัตรู เป๋นพญาเสนา พร้อมด้วยพญาเสนาอามาตย์ 84,000 เมือง มีพระเจ้าอชาตศัตรูเป๋นเก๊าเป๋นประธาน จักได้ปากั๋นมาป๋งเลิกซากเผาสรีระสังขารของเฮา แล้วก็แบ่งกั๋นไปจ๋นไขว้ 84,000 เมือง แล้วก็ไปเถิงยังเมืองครุฑเมืองนาค ไปจ๋นเถิงจั๊นฟ้าตาวติงสา ไปจ๋นเถิงเมืองพรหมได้แสนโกฏิจักรวาล ได้แบ่งพระสารีริกธาตุ ได้แบ่งสรีระสังขารของเฮาไปประจุไว้ แล้วก็พญาอินทาก็มาถามแถมว่า ข้าแด่องค์สรีสัพพัญญูพระพุทธเจ้า ข้านี่ก็มีความสะหลั้งสังกาใจ๋ ว่าตี้ประจุธาตุบ่ใจ้มีก้าในจาตินี้จาติเดียว กั๋นว่าในกาละก่อนเก่าอดีตจาติอันได้ล่วงมาแล้วนี่ มีก่อเดิมเก๊าเหง้าเป๋นจาใด ขอองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสเตสนาธรรมหื้อผู้ข้าตังหลายได้ฮู้จากปาก หรือว่าจากขะอูบแก้ว คือปากของพระพุทธเจ้าโดยเต๊อะ พญาอินทาธิราชก็ได้กราบอาราธนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเรื่องอดีตจาติ พระพุทธเจ้าก็ได้บอกว่าพญาอินทาเฮานี่จะได้กล่าวเถิงอดีตจาติของเฮา ปางเมื่อเกิดมาในจาติก่อนๆ ได้อู้เถิงว่า มีบ้านอยู่เมืองนึ่ง จื้อว่าเมืองศิลาเกต มีพญาต๋นนึ่งจื้อว่าพญาศิลาเกตธิราช ได้ปกบ้านปองเมือง ในบ้านเมืองนั้นก็มีความสุขใจ๋เนาะ มีความสุขใจ๋ บ่มีความหมองเนื้อต่ำใจ๋ บ้านเมืองนั้นเป๋นเมืองตี้อุดมสมบูรณ์ ศรัทธาตังหลาย บ้านเมืองก็มีความอุดมสมบูรณ์ มีแก้วแหวนเงินคำ มีจ๊างม้างัวควาย มีของเครื่องใจ๊นานาหลายอย่าง บ่ว่าจะเป๋นโจ๋รเป๋นอุบาทว์หาณีตังหลายก็บ่บังเกิดขึ้น จาวบ้านจาวเมืองก็อยู่ด้วยความร่มเย็นเป๋นสุข ในนอกเมืองนั้นไปก็มีหมู่บ้านอยู่บ้านนึ่ง เป๋นบ้านใหญ่ปอสมควร คนก็นักแน่น หลังคาก็ปูกบ้านนันเนืองกั๋น บ่ว่าเจ๊า บ่ว่าแลง บ่ว่างาย ก็เซาะว่าหากิ๋นไปต๋ามประสาเซาะเลี้ยงปากเลี้ยงต๊อง ในหมู่บ้านหั้นพ่องก็เป๋นเจ้าเศรษฐี มหาเศรษฐี บางพ่องก็เป๋นตุ๊กข์ยากเข็ญใจ๋ ก็ต๋ามวิบากของใผของมัน ตี้ได้สร้างมาตั้งแต่อดีตจาติ บางพ่องก็ขอตานกิ๋น บางพ่องก็รวย รวยแต่รวยว่า ก็ในกาละนั้นก็ยังมีย่า มีแม่ไม้เนาะ มีแม่ไม้ปัวต๋าย ได้ปูกสร้างตูบมุงต๋อง อยู่ตี้ในหมู่บ้านนั้นก็บ่มีข้าวบ่มีของอะหยังสักอย่าง นางก็เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ แต่ว่านางนี้นี่บ่เป๋นคนขี้คร้าน ศรัทธาญาติโยมต้านตังหลาย เป๋นคนหมั่นตี๋นหมั่นมือ ตื่นเจ๊ามานางก็เข้าไปป่าไปดง ไปเซาะหาผักหวาน ไปเซาะหาหน่อ ไปเซาะหาเห็ด ไปเซาะหาปลาลูกไม้อะหยังตี้กิ๋นได้นางก็เก็บมาหมดอะ เก็บมาเพื่อตี้จะเอาไปขายในกาด ขายบ่ได้ก็แลกข้าวแลกน้ำแลกหั้นแลกนี่พ่องเอี้ยนะ แต่ว่านางนี่เถิงว่าจะเป๋นคนตุ๊กข์ไร้เข็ญใจ๋จาใดนี่ นางก็บ่ละซึ่งศีลธรรมกรรมฐาน บ่ว่าจะเป๋นศีลห้าศีลแปดนางก็ฮักษา โดยเฉพาะก๋านภาวนานี่นางก็ภาวนาบ่ได้ขาด ตื่นเจ๊ามาก็ตกลุกมานับพุทโธ พุทโธ ตกลุกมานับไป แลงมาก็เฝ้าพระพุทธเจ้า สวดมนต์ แล้วก็ร่ำเปิงเถิงคุณพระพุทธเจ้า ก็ตกมานับพุทโธ พุทโธไปนี่เนาะ ภาวนาไปบ่ขาด ศรัทธาญาติโยม แล้วก็เว้นจากศีลห้า บ่ไปฆ่าสัตว์ บ่ไปเบียดเบียนใผ บ่ไปจุล่ายหลอกลวงใผ บ่ไปลักของใผ บ่ไปเล่นจู้สู่ผัวเมียใผ ตั๋วต๋าย ผัวต๋ายไปแล้วก็แล้วไป บ่ไปลักเล่นผัวใผ บ่ไปอู้ไปจ๋า ไปเอากำไปส่อ เอากำใต้ไปเถือ เอากำเหนือไปว่า บ่กิ๋นสุราน้ำเหล้า ก็ปฏิบัติอยู่หั้น อันนี้ก็นางก็สร้างสมปานไป แล้วก็คนตังหลายนี่ก็ โอ้ ฮักแปงนางนะ ศรัทธาญาติโยม คนตังหลายก็ฮักแปงนาง บ่ว่าจะเป๋นข้าวน้ำโภชนาอาหาร เป๋นผักเป๋นไม้อะหยังก็เอามาปั๋นหื้อย่าแม่ไม้นี่กิ๋นไป แล้วก็นางนี่เป๋นคนตี้มีฝีมือเนี่ย เป๋นคนตี้มีฝีมือ เป๋นคนจ้างปัก บ่ว่าจะเป๋นอันเย็บปักถักร้อยกู้สิ่งกู้อย่างนี่ โอ้ ฝีมือนางนี่ดี ฝีมือนางดีสุดยอดเลยเนาะ ฝีมือนางดีสุดยอดก็ คนตังหลายก็ฮักไปแถมเลย คนตังหลายก็ฮักไปแถม เมื่อฮักไปแถมก็ นางก็อยู่ไป จ๋นเขาตังหลายได้พร้อมใจ๋กั๋นนะ พร้อมใจ๋กั๋นยกนาหื้อนาง ยกนาหื้อนางถ้อยนึ่ง แล้วก็อยู่ตังก๋าง เขานาเขาตังหลายก็แวดล้อมอยู่หั้นน่ะ หื้อนางได้อยู่ตังก๋าง นางก็เอาใจ๋ใส่ เอาใจ๋ใส่ปลูกข้าวอดขันตีไปผ่อ เอาปุ๋ยไปใส่ เอาน้ำไปใส่ โลกหญ้าเป๋นอี้ตึงวันตึงวันน่ะ ศรัทธาญาติโยม ก็ด้วยพละบุญกุศลจะได้บ่ฮู้ ข้าวของนางนี่งามกว่าหมู่หมดเลย ปะโต้ เหลือเปิ้นใส่ปุ๋ยอันบำรุงก่อนนะเนาะ เหลือเปิ้นใส่ปุ๋ยอะหยังนะ ปุ๋ยชีวภาพ งามเหลือเปิ้นอะ ต้นข้าวสูงงาม ฮวงงาม ได้ข้าวแล้วก็มีนาไฮ่เดียวบ่ได้ แต่ผลผลิตนี่ โอ้ ได้นักเหลือเปิ้น ก็เพราะบุญสมปานเนาะ บุญสมปานของนาง แล้วอยู่มาแถมบ่เมินเต้าใดนี่ พญาอินตาก็อยู่บนสวรรค์จั๊นฟ้าก็มาเล็งผ่อว่า โอ้ เข้าของนางก็งาม ก็ย้อนนางนี่มีบุญบารมีปกห่มฮักษา แต่ว่านางนี่บ่มีกู้ อยู่ตั๋วคนเดียว บ่มีสามี บ่มีบุตรลูกเต้าไว้ผ่อเฝ้า เวลาเจ็บเวลาป่วยมาแล้วใผจะเฝ้าผ่อดูแล พญาอินทาธิราชก็มาเอ็นดู มาเอ็นดูก็กึ๊ดเอ็นดูก็มาเนร ไปขอเนาะ ไปขอหื้อเตวบุตร ซึ่งเป๋นหน่อโพธิสัตว์เจ้า ได้ไปลงไปเกิดในต๊องนาง นางย่าแม่ไม้ เตวบุตรโพธิสัตว์เจ้าก็ หน่อโพธิสัตว์ก็ฮับเอากรรม เปื้อตี้จะได้ลงไปเกิด กั๋นว่าก่อนตี้จะลงนี้แล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ได้พญาอินทานี่ก็เนรมิตหื้อเป๋นจ๊างเนาะ หื้อเป๋นจ๊างเผือกแก้วลงไปตี้นาข้าว เอาตี๋นไปย่ำนาข้าวของนางย่าแม่ไม้ โอ้ ข้าวล้มข้าวเต้ากั๋นหมดเลย เต้าหมดก็เหลือไว้ยังฮอยตี๋นก็ย่ำนาเนาะ มันก็มีน้ำขัง น้ำนั่นก็ใส ปลุกเจ๊ามาคนตังหลายก็ไปโต้งไปนา ปัดโต้ ไปหันนาของนางย่าแม่ไม้ คนนั้นนี่ข้าวล้มเต้าหมดเลย แล้วก็ฮอยตี๋นจ๊างก็เกิดความสงสัยว่า เอ๊ะ ฮอยตี๋นจ๊าง ก็นาของนางนี่อยู่ตางก๋างแต๊ๆ นี่ แล้วนาของเฮาตังหลายยังบ่มีฮอยตี๋นจ๊าง แล้วฮอยตี๋นจ๊างตั๋วนี้มันเกิดมาได้จาใด นานางอยู่ตางก๋างก็ล้อมด้วยนาของเฮาไว้หมดนี่ เออ เป๋นตี้อัศจรรย์ใจ๋แต๊ๆ เขาตังหลายก็ปากั๋นไปลอ ปากั๋นไปบอกหื้อย่าแม่ไม้ ว่าไปผ่อเต๊อะ บ่าเดี่ยวนี้ข้าวกล้าในอันนาของแม่ มีจ๊างมาย่ำลาบคาบหมดเลย โอ้ จะเป๋นสันใดผ่อเต๊อะ อี้ลอ นางก็ไปผ่อลอ นางก็ไปผ่อ โอ้ ก็ตุ๊กอกตุ๊กใจ๋ ก็เป๋นสมบัติชิ้นสุดท้ายเนาะ ตี้นางมีก็คือข้าวนั่นน่ะ โอ้ จะว่าเป๋นแต่กรรมแต่เวรอะหยัง มาเยียะหื้อข้าได้เป๋นอย่างอี้ คนอื่นก็บ่มีฮอยตี๋นจ๊าง แต่ว่าจ๊างนี่ นี่ลุกไหนมา มาย่ำฮอยตี๋นเฮา มาย่ำใส่นาเฮา แล้วนางก็ โอ้ ก็มีจ่มอะเนาะ สมัยต๋อนนั้นก็ถ้าจะจ่มๆ ซ้ำๆ แหละ คอแห้งแหละ ศรัทธาญาติโยม คอแห้งก็มีใจ๋ใค่อยากกิ๋นน้ำ ก็เลยวักน้ำในฮอยตี๋นจ๊างใหญ่นั่น เอากิ๋น สมัยก่อนมันบ่ใจ้มียา มีปุ๋ยอย่างบ่าเดี่ยวนี้ลูเนาะ กิ๋นได้หมดน่ะ น้ำห้วยน้ำหนอง ฮอยตี๋นงัวตี๋นควาย น้ำในโต้งในนาก็วักมากิ๋นได้ เพราะว่ามันบ่ได้มีสิ่งมีพิษเนาะ สิ่งมีพิษ อันนี้ก็นางก็วักไปด้วยความอัศจรรย์ ศรัทธาญาติโยม หลังจากตี้นางกิ๋นน้ำนั้นแล้วนี่ เตวบุตรต๋นหน่อโพธิสัตว์เจ้าก็เข้าไปสู่ในต๊องแห่งนางย่าแม่ไม้ถัดนั้นไป เออ ก็ลงมาเกิดเนาะ ก็ลงมาเกิดแล้วมาปฏิสนธิเข้ามาเกิด หลังจากเกิดแล้วนี่ เข้าไปปฏิสนธิแล้วนี่ นางก็ประสูติ 10 เดือนมาแล้วก็ได้เกิดลูกออกมาเป๋นป้อจาย โอ้ หน้าต๋างาม เกิดออกมานี่มีความอัศจรรย์ใจ๋ ศรัทธาญาติโยม มือนี่ถือดาบสะหลีกัญไชยมาตวยลอ โต้ เกิดออกมาไห้เนาะ แว่ แว่ แว่เนาะ เออ ไห้มาแล้ว ก๋ำมีดออกมาตวยนี่ ก๋ำดาบด้ามแก้วสะหลีกัญไชยมาตวยเด้อ โห ก๋ำมาตวย เขาตังหลายก็มาใส่จื้อว่ากันทนกุมารนี่ลอ เพราะว่าถือดาบสะหลีกัญไชยอะเนาะ ถือดาบสะหลีกัญไชยมาตวย ก็เลยใส่จื้อว่ากันทนกุมาร เออ ก็เป๋นความอัศจรรย์ใจ๋เนาะ ศรัทธาญาติโยมต้านตังหลาย ความอัศจรรย์ใจ๋ หลังจากตี้เจ้าหน่อกุมาร กัณฑนกุมารเกิดออกมาแล้ว จาวบ้านจาวจองก็ โอ้ เป๋นตี้ฮักเอ็นดู บางคนก็มาจ้วยอาบน้ำ บางคนก็มาจ้วยป้อนข้าว บางคนก็เอาเสื้อเอาผ้า เอาข้าวป๋าโภชนาอาหารมาหื้อ เอามาหื้อต๋ามตี้จะเซาะมาหาได้ กันว่าเจ้ากัณฑนกุมารเกิดขึ้นใหญ่ได้ 7 ปี๋ ก็มาจ๋าอู้กับแม่ว่า โอ้ ข้านี่มาเกิดออกมา หน้าป้อก็บ่เกยหัน ก็ว่าป้อหนีไปตางใด ก็ว่าป้อข้านี่ต๋ายไปละกา มีความสงสัยอะ ศรัทธาญาติโยม ก็มาถามกับแม่ตึงวันตึงวันว่าป้อไปไหน แม่ป้อไปไหน ข้ายังบ่เกยหันหน้าป้อกำเตื้อ แม่ก็บ่ฮู้จะว่าจาใดอะ ศรัทธาญาติโยม ก็บ่ฮู้จะว่าจาใด ก็เลยเล่าหื้อฟังว่า แม่นี่ได้ไปกิ๋นน้ำตี้ฮอยตี๋นจ๊างตี้ก๋างต้งก๋างนา แล้วก็เกิดต๊องขึ้นมา เกิดลูกออกมานี่ ก็บ่ฮู้ว่าเป๋นแต่อะหยัง บ่ได้มีใผสูมาตวยเน่อ บ่ได้มีใผมาสมสู่ บ่ได้ไปนอนตวยใผหยังตวยใผ แต่แม่ก็มาต๊อง เขาไปกิ๋นน้ำฮอยตี๋นจ๊างอันนี้แหละ เป๋นดังอั้นกา แม่ปาข้าไปผ่อก่อลูก ฮอยตี๋นจ๊างเป๋นจาใด แม่ก็พยายามตี้จะปฏิเสธ ลูกก็ลบเล้าอยู่ตึงวันตึงวันน่ะ ศรัทธาญาติโยม ลูกก็ลบเล้าตึงวันว่า ขอเต๊อะแม่เหย ขอเต๊อะแม่เหย ปาข้าไปผ่อกำเต๊อะ ว่าฮอยตี๋นเป๋นจาใด ข้าก็ใค่หันฮอยตี๋นตี้เป๋นป้อของข้าโล แม่ก็ห้ามใจ๋บ่ได้ ลูกก็ลบเล้าอยู่ตึงวันตึงวัน ก็เลยปากั๋นดาเอาห่อข้าวใส่ถง มีตังของนานาของใจ๊ สองแม่ลูกก็เดินต้าเดินตางไปต๋ามหนตาง หลังจากนั้นไปผ่อหนตางตี้ในนาแล้วก็ก้อยเตียวเซาะผ่อหนตางไปจ๋นเข้าไปสู่ในดงในป่า เข้าไปสู่ในดงในป่า ไก๋บ้านเมืองคน ออกจากศิลาเกตไปแล้วก็เข้าไปสู่ในป่า เปิ้นก็พรรณนาเถิงว่า ในป่านั้นมีนกแววล่ากิ๋นหนอน นกหางงอนปีกคิ้น นกขมิ้นกิ๋นปี๋ ในดงลีป่าเส้า นี่เปิ้นพรรณนาเถิงนกนะ ได้ 7 วันน่ะ เข้าไปในป่าในดงได้ 7 วัน อันนี้ก็เป๋นน้ำธรรมกำสอนกัณฑนกุมาร ผูกต้วนตี้นึ่งเนาะ ศรัทธาญาติโยมต้านตังหลาย ผูกต้วนตี้นึ่ง เอา พระเอกก่ำลังเข้าป่าเข้าดงแล้วนะ ศรัทธาญาติโยม พระเอกก็เข้าป่าเข้าดงแล้ว มันจะเป๋นจาใด ก็คอยติดต๋ามเนาะ ฮับฟังกั๋นในผูกต้วนสอง ในปุ๊ดหน้าปู้นเนาะ ศรัทธาญาติโยมต้านตังหลาย ในปุ๊ดหน้าปู้น เพราะฉะนั้นก็ศรัทธาญาติโยม อยู่ตางใดเนาะ ก็ฟังอยู่ตางใดก็มาเหลียวผ่อเวลาก็ โอ้ ต๋อนนี้ก็ตี 4:31 นาที เอ้า เดี๋ยวก็จะเปิดสายเนาะ ศรัทธาญาติโยม ธรรมก็เตสน์จบไปเป๋นตี้เรียบร้อย ธรรมก็สรุปเนื้อหาใจ๋ความสำคัญก็ปริปูรณังเป๋นตี้เรียบร้อยแล้ว อ้าว ต่อไปก็จะเปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อยู่ตางใดตี้ใดก็โทรมาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใดก็สามารถโทรมาได้เนาะ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ ตี้เบอร์โทรศัพท์ตี้แจ้งไปตะกี้ 086 0857878177 อ้าว ฮับสายก่อน เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ ไพร้อยก่อ แก่นร้อยเล่มก่อนกะ นะกะ ในธรรมเปิ้นว่าอั้นนา โอ้ 16 16 นี่ยังแควนหน้อย มันปอยาว ปอหื้อปอดี ปอติดต๋ามม่วนนี่กาเนาะ ครับผม ก๋ำลังใจ๋ท่านพระครูอยู่เด้อ สาธุโมทนา ครับ กราบไหว้สาครับผม บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูสังฆราช ท่านนาออด เจ้า แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านห้องหาปูนเน้อ เป๋นใดพ่องฟังธรรมวันนี้ ติดต๋ามกั๋น ธนกุมาร ผูกเปิ้นนึ่งเนาะเจ้า ผูกแรกอยู่นะวันนี้ โอ้ ผูกแรกก็เข้าใจ๋จะดีแล้วนะเจ้าเด้อ ฟังตั้งเมื่อแต่เจ๊าแล้วนะเจ้า สาธุ ได้ไหว้พระ ได้ไหว้พระ ได้ปอนจากพระอาจ๋ารย์บรรยง ตั้งเมื่อแต่เจ๊าแล้วมาติดต๋ามท่านพระครูนะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน้อ เปิ้นฟังกั๋นนักกั๋นหลายเจ้าท่านพระครู แต่เปิ้นบ่ได้โทรบ่ได้เนาะ เจ้า บ้านศรีเตี้ย ศิลาพร บ้านศรีเจริญนี่นะ เปิ้นฟังกั๋นนะคะ ทุกหลังคาเฮือนเจ้า เอา สาธุ แล้วเปิ้นบ่โทรกั๋น เจ้า กราบไหว้สา สาธุเด้อเจ้าเน้อ บุญฮักษาเน้อ เจ้า กราบไหว้สา สาธุเจ้า อ้าว มีก็เข้ามา 0865878177 0865878177 อ้าว มีก็เข้ามาแถมกำเน้อ ตะกี้บ่ได้ฮับสายสักกำ อ้าว มีก็เข้ามาแถมกำ เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เจ้า ปุ๊ดตี้แล้วโทรก็บ่ติด เออ บ่ตันเปิ้นสักกำเนาะ เจ้า บ่ตันเปิ้นสักกำ ฟังตลอดเน้อท่านพระครู ชัดเจนดีเนาะ ตางปู๊นเนาะ เจ้า ชัดเจนดีเจ้า สาธุ โมทนา ก๋ำลังม่วนเด้ ก๋ำลังม่วน ก๋ำลังผูกแรกอยู่นะ ได้จ้ะ จะม่วนแล้วน่ะเนาะ บุญฮักษาเน้อ เจ้า สาธุเจ้า อ้าว อยู่ตางใดก็โทรมาได้เน้อ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า 0865878177 เจริญปอน เจริญปอน ติดแล้วนา 0364 ติดแล้วเน้อ เออ มันอาจจะมือโดนใส่กะ กะว่าบ่ได้ฟังโทรศัพท์กะ หกขัก หกขัก เออ เอา โทรมา เข้ามาแถมกำเน้อ ติดได้ 0364 ตะกี้นี่นะ โทรมาแล้วบ่อู้นี่ มีกะเสียงหกขัก หกขัก เอา 0865878177 0865878177 อ้าว มีก็เข้ามา อยู่ตางใดก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ วันนี้ก็มีเวลาเปิดสายหื้อโทรมาเต็มตี้วันนี้ เอา ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตางใด โทรมาจากบ้านโฮ่งเจ้านะ ห้วยกาญ ฟังตลอดเจ้า ฟังอยู่เนาะ เจ้า ผูกแรกเลยก็เข้าใจ๋ดีเจ้า เข้าใจ๋ดี เจ้า ชัดเจนดีเนาะ ตางบ้านโฮ่งห้วยกาญ ชัดเจนดีเจ้า เมื่อวานก็เปิดโน้ตบุ๊กผ่ออยู่เจ้า อ๋อ สาธุ สาธุ เจ้า ก๋ำลังใจ๋นะเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านครูเจ้า โทรจากตางใด หนองบัวแม่ขะจานเจ้า หนองบัวแม่ขะจาน เจ้า เออ วันนี้ยังสดไปแม่ ขจารย์ปุ้นวันนี้ เออ อ๋อ ฟังในเฟซเจ้า อ๋อ ฟังในเฟซกะ เอาก็ว่าแม่ขจารย์บ่ อ๋อ ฟังท่านชัดเจนดีนะเจ้า ในเฟซก็ชัดเจนดีเนาะ ชัดเจนดีเจ้า แม่จิรพันธ์นะ อ๋อ แม่จิรพันธ์กะ โอ้ บ่ได้โทรหากั๋นเมินเนี่ย จ๋ำเสียงป้อบ่ได้นี่แต๊ ฟังตลอดแต่บ่โทรบ่ได้เจ้า เออ ฟังตลอด ตะกี้ก็หันนั่นเข้ามาในเฟซบุ๊กตะกี้อะเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ท่านนะเจ้า สาธุโมทนา สาเจ้า บุญฮักษา เออ แม่จิรพันธ์ หมู่ป้อนี่ก็ผู้นำบุญตังสายเวียงป่าเป้าเนาะ เอา แล้วก็มาตานกฐินเป๋นสามสี่ลำรถตู้เนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู ฮู้จักตังใด มาจากแจ้ห่ม โอ้ แจ้ห่ม แม่ตาในเนาะ เจ้า เจ้า บ้านแม่ตาใน แม่ตาเจ้า เสียงคล้ายๆ อันอาจ๋ารย์บรรจงเจ้าเนาะ คล้ายๆ กั๋น เจ้า ท่านบอกเบอร์โทรเลยเจ้า จะกดผิดอะ เออ โทรไปหาต้านอาจ๋ารย์กว่าเนาะ เจ้า ม่วนดีเนาะเจ้าเนาะ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นา เจ้า เปิ้นฟังกั๋นหนาเจ้า โอ้ ฟังกั๋นหนาแน่น เปิ้นโทรบ่ได้ บ่ได้เนาะ เจ้า เปิ้นเฒ่าเจ้า เปิ้นฟัง อันนี้โทรจ้างเจ้า เอา ดีละกะ เอาแม่ต๋าโทรมาก็ดีละกะ เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุ บุญฮักษาเน่อ เจ้า สาธุเจ้า 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันทิพย์ ชัดเจนดีก่อในเวียง วัดเกตการามเจ้า วัดเกตการาม ชัดเจนดีเนาะแม่เนาะ เออ แม่ฟังตางโทรศัพท์ไปก่าแม่ แม่จันทิพย์ฟังตางโทรศัพท์ไปเน่อแม่เน่อ จะไปฟังวิทยุก่า เจ้า ขอบใจ๋ท่านพระครูนะเจ้า สาธุ ไหว้สาเจ้า เออ แม่จันทิพย์ต้องฟังตางโทรศัพท์ อย่าไปฟังวิทยุ อั้นอู้กั๋นบ่ฮู้เรื่องนา เจริญปอน ไหว้สาครับ น้องเบล ครับผม น้องเบล ในเมืองเชียงใหม่ ข้างโรงเรียนตาบอดครับ ชัดเจนดีก่อในเมือง ชัดเจนครับ ท่านครับ อันนี้ เดี๋ยวนี้อากาศเริ่มฮ้อนแล้วเนาะ วันนั้นเนาะ เริ่มฮ้อนเนาะ เริ่มฮ้อน เมื่อเจ๊านี่เย็นนะนี่ เย็นเนาะ เออ เมื่อเจ๊าสองเจ๊าละ ตะวากับเจ๊าวันนี้นี่สิเย็น ครับ แล้วก็วันนี้ไปไหนก้า ก็มีก๋านไปต๋ามก๋านเนาะ เออ วันนี้สบายดีเนาะ สบายดี โอ้ ฟังเทศน์มาหลายคู่ก็ม่วนดีเลย ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นา ครับ เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นักๆ เลยนะครับ สาธุ บุญฮักษา ครับ อาจ๋ารย์ครับ 0865878177 เจริญปอน เจ้าค่ะ พระครู แม่จันเพ็ญเน่อ แม่จันเพ็ญตะข้ามเนาะ เจ้า ฟังแท้เน่อ ปะกั๋นเมื่องานวัดม่อนห้วยแก้วนี่แหละเนาะ เจ้า ลืมเอาซองมาประกาศ ลืมไว้ลุ่มวันนั้นน่ะ เป๋นหยังเนี่ย เป๋นหยัง ตี้แม่ก็จะใช้กั๋นทำแหม เจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุเจ้า บุญฮักษา เจ้า แม่จันเพ็ญ ตะข้าม แม่เฮีย เปิ้นวันนั้นก็แล้วอะเนาะ มอบงานยกฉัตรเนาะ พระเจดีย์วัดม่อนห้วยแก้วแล้วกั๋นเนาะ ได้ปะกั๋น เปิ้นก็ฮอมตาน ฮอมตานกั๋นเตสน์มา ก็บ่ได้เอามาอ่านอนุโมทนาหื้อเปิ้นสักกำอะ บ่ได้ก็ลืมเอาขึ้นมา เออ บ่ได้ก็ลืม แต่เจ๊าก็กึ๊ดอยู่นะ แล้วก็ลืมเปียขึ้นมาโตย ลืมเปียเข้ามา อ้าว ฮับสายแหมกำ เจริญปอน รจากตางใด โทรจากเมืองลี้เจ้า เมืองลี้ บ้านหยัง แม่วาง นาซาย เจ้า โอ้ เมืองลี้ก็เสียต๋นบุญไปหั้นละเนาะ เจ้า เสียตะวาเนาะ เสียตะวามาครับ เจ้า ฟังคลื่น 103.50 เจ้า 103.50 ชัดเจนดีเนาะ ชัดเจนเจ้า สาธุ โมทนา ก๋ำลังใจ๋ ต้านพระครูเด้อ สาธุ โมทนา เจ้า 0865878177 0865878177 เจริญปอน โทรจากตางใด อ๋อ ต้นเผิ้งสารภีเจ้า ฟังอยู่นะเจ้าเน้อ ต้นเผิ้งสารภีฟังอยู่เนาะ เจ้า เจ้า ฟังตลอดนะเจ้าเน้อ ฟังตลอด เจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะ เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว มีก็เข้ามาเรื่อยๆ ศรัทธาญาติโยมต้านตังหลาย ก็ว่าอาตมาเตสน์ธรรมคนเดียวหรอก ว่ามีศรัทธาญาติโยมก็ลุกมาฟังนักเหมือนกั๋นนี่เนาะ ตื่นขึ้นมาฟังนักเหมือนกั๋นนี่ ศรัทธาญาติโยม ตะกี้ระบบขัดข้อง อ้าว มาแล้ว มาแล้ว อ้าว ครับ สาย เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว โอ้ เป๋นท่าเลย หลับลืมตื่น หลับลืม เมื่อตื่นมาต้านว่าออกไปแล้ว ออกมาแล้ว ก็ยังดีก่ะเนาะ ตี้ได้โทรก่ะ ต้นสายก็บ่ได้ฮู้ ต้นสมัครบ่ได้ฮู้ ครับ สาธุโมทนาเน้อ ครับ ไหว้สาเน้อ บุญฮักษา ก๋ำลังใจ๋ สาธุ สาธุ อ้าว เข้ามาแถมกำเน้อ ศรัทธาญาติโยม 0865878177 0865878177 เอา ตะกี้นี่ขัดข้องตางเทคนิค เสียงหาย เสียงไมค์หายไปตะกี้ เอา เข้ามาแถมกำเน้อ เข้ามาแถมกำ อ้าว เข้ามาแถมกำ 0865878177 อ้าว ครับสาย ครับสาย เจริญปอน เจ้า พระเจ้าค่ะพระครู โทรจากตางใด แม่วางเจ้า แม่วาง เจ้า ชัดเจนดีก่อ เจ้า ฟังม่วนดี โอ้ นี่เนาะ ก่ำลังเริ่มม่วน เออ ก่ำลังเริ่มก็ม่วนดีเนาะ เจ้า มีสาระดีเนาะ เจ้า สาธุโมทนา เจ้า สาธุ สาธุ เจ้า บุญฮักษา อ้าว มีก็เข้ามาแถมเนาะ 0865878177 0865878177 ตะกี้ต้องขออภัยกับศรัทธาญาติโยม เสียงหายไปกำเนาะ เสียงหายไปกำ อ้าว มีก็เข้ามาแถมกำ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด แม่สายพิณ กัลยา โทรจากบ้านดงซาน อำเภอเมืองปาน เปิ้นเน่อเจ้าเน่อ โอ้ ลำปางเจ้า แม่สายพิณ ตี้เป๋น เจ้า ซอยเป๋นซอนะกะเนาะ เสียงดังฟังชัดดีเน่อต้านพระครูเน่อ ชัดเจนดีเนาะ เจ้า มาหื้อก๋ำลังใจ๋ต้านพระครูเน่อ สาธุโมทนา เจ้า กราบไหว้สาเจ้า บุญฮักษา เจ้า สาธุเจ้า อ้าว มีก็เข้ามาแถม อ้าว ฮับหื้อได้ 15 อ้าว หื้อได้ 15 สาย ต๋อนนี้ได้ 13 สาย ตะกี้ ตี้จริงก็ 14 อะ ลืมจดอันของแม่ตี้เปิ้นโทรมาตะกี้ เมาเซาะหาไมค์แถมอัน เออ เมาปรับเปลี่ยนระบบแถมอันนึ่ง ก็เลยฟังเปิ้น แล้วก็บ่ได้ มือก็เซาะหาไมค์ มือก็เสียบไมค์แถมอันนึ่ง แล้วก็บ่ได้จดเปิ้นสักกำ โยมแม่ตี้โทรมาก่อนป้อบุญตันเนี่ยนะ อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด น้อยกาดนัดเจ้า โอ้ แม่น้อยกาดนัด เจ้า อัน 103.5 มันดับไปนั่น เดี๋ยวไล่ 104 เนี่ยเจ้า เออ ตะกี้มันดับอันกับ อันไมค์เฮามันหายไปกำตะกี้นะ เออ เดี๋ยวดีแล้วกะ เออ ถ้าอย่าดีแล้วกะ แม่ลองไหลพากั๋นเนาะ เดี๋ยวไล่ฟังนะเจ้า ดีนะเจ้า สาธุโมทนา เออ มันดับอัน เพราะว่าไมค์อาตมาภาพเสียงมันหายไป ก็เลยเอาแถมอันซุกไป ดีกะ มันอยู่ข้างนี่แถมอันน่ะ เออ นาบุญ นาบุญ อู้ไปหายไป อู้ไปหายไปนี่ ถ่านจะเสี้ยงก็จะได้ฮู้นานี่ ดักปิ้งยิงวอย เอาแถม เอาแถมสายนึ่งเนาะ หื้อมันได้ 15 สาย เจริญปอน ไหว้สาเจ้า โทรจากตางใด มาจากหนองล่องเจ้า หนองล่อง หนองล่อง เจ้า ฟังอยู่ชัดเจนดีแน่นอนเนาะ เจ้า เจ้า ฟังตลอดเจ้า ชัดเจนดี สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา เอาละ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน เอาละเนาะ ขออนุญาตยกหูก่อนเนาะ ขออนุญาตยกหูก่อน ตี 5 แล้ว เออ ตี 4 50 นาทีแล้ว ก็จะได้สรุปสายเนาะ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ก็จะได้สรุปสาย ได้สรุปสายแล้วก็จะได้สรุปสายแล้วจะได้ลา นำเอารายการได้ลาศรัทธาไว้ก่อนเนาะ เอา สายแรกก็ขออนุโมทนากับป้อน้อยบุญปั๋น มโนคร อำเภอฝางเนาะ ตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า สายแรกป้อน้อยบุญปั๋น มโนคร สายตี้สองจากแม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย สายตี้สามจากโยมแม่หนองบัว ชัยปราการ สายตี้สี่จากห้วยกาญ บ้านโฮ่ง แม่สายทอง สายตี้ห้าจากแม่จิรพันธ์ โมป้อ บ้านหนองบัว แม่ขจาร เวียงป่าเป้า สายตี้หกจากแม่ต๋า บ้านแม่ตาใน แจ้ห่ม สายตี้เจ็ดแม่จันทิพย์ วัดเกตการาม สายตี้แปดน้องเบล ในเมืองเจียงใหม่ สายตี้เก้าแม่จันเพ็ญ ต้าข้าม สายตี้ 10 จากบ้านแม่หว่าง นาทราย ฟัง 103.50 แล้วก็สายตี้ 11 จากบ้านต้นเผิ้งสารภี สายตี้ 12 จากป้อบุญตัน เจดีย์สามยอด แล้วก็ก่อนหน้าป้อบุญตันนี่มีโยมแม่เปิ้นโทรมา อาตมาภาพบ่ได้จดสักกำ เมากะเสียบไมค์แหมตั๋วนึ่ง ก็ต้องขออภัยตวยเน่อโยมแม่เน่อ แล้วก็สายตี้ 13 จากแม่วาง สายตี้ 14 จากแม่ยุพินเนาะ จากเมืองปาน จากเมืองปานลำปาง สายตี้ 14 จากแม่น้อยกาดนัด แล้วก็สายตี้ 15 จากบ้านหนองล่อง เวียงหนองล่อง จังหวัดละปูน ก็สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่านตี้ได้ตื่นมาเนาะ บางพ่องก็เปิดวิทยุ แล้วก็ลืมหลับลวดไป สะดุ้งตื่นมาก็บ่เปิดสายแล้ว เป๋นหยังเน่อ ใผตี้มีเฟซบุ๊กก็สามารถฮับฟังได้ในระบบเฟซบุ๊ก ย้อนหลังได้ตี้เฟซบุ๊กรัตนสิริภิกขุเน่อ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก็วันนี้ก็ได้นำเอาข่าวสารงานบุญก่อนตี้จะได้ลาจากศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญก็ได้นำเอากำหนดก๋านพิธีพระราชทานน้ำหลวงสรงศพ พระครูพินิจสารธรรม ครูบาพันธ์ พรหมเสโน อดีตเจ้าอาวาสวัดพระพุทธบาทห้วยต้ม อดีตตี้ปรึกษาเจ้าคณะตำบลนาทราย เขต 1 เขต 2 ณ ศาลาพิธีวัดพระพุทธบาทห้วยต้ม ตำบลนาทราย อำเภอลี้ จังหวัดละปูน ในวันพุธตี้ 3 เดือนกุมภาพันธ์ พุทธศักราช 2564 ก็คือวันนี้เน่อ ศรัทธาญาติโยม ก็คือวันนี้ ตั้งแต่เวลา 9 โมงไปเนาะ ข้าราชการ พุทธศาสนิกชน และศิษยานุศิษย์ตี้มีความเคารพศรัทธาในพระเดชพระคุณหลวงปู่ครูบาเจ้าพันธ์ ประกอบพิธีสรงน้ำสรีระสังขาร พระครูพินิจสารธรรม ครูบาพันธ์ พรหมเสโน แล้วก็เวลา 14 นาฬิกา คณะสงฆ์ประกอบพิธีสรงน้ำสรีระสังขาร เวลา 15 นาฬิกา 30 นาที ขอขมาสรีระสังขารพระครูพินิจสารธรรม เวลา 16 นาฬิกา ประกอบพิธีพระราชทานน้ำหลวงสรงศพ เวลา 16 นาฬิกา 30 นาที พระสงฆ์สวดมาติกา แล้วก็เวลา 2 ทุ่มเป๋นต้นไป มีก๋านเตสน์ก๋านสวดถวายอุทิศไปหาพระครูพินิจสารธรรม เพราะฉะนั้นก็ใจ๊เสียงนี้เอิ้นเจิญจวนศรัทธาญาติโยมตี้มีความเคารพศรัทธาในหลวงปู่ครูบาพันธ์ ก็เจิญเจริญปอน น้อมไหว้สานิมนต์ครูบาอาจ๋ารย์ตี้วัดพระพุทธบาทห้วยต้ม ตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็ได้เปิดหื้อศรัทธาญาติโยมได้สรงน้ำสรีระสังขาร เวลา 2 โมง พระสงฆ์ประกอบพิธีสรงน้ำขอขมาสรีระร่าง แล้วเวลา 16 นาฬิกา